안녕하세요. 그림으로 시작하는 CPX의 Nice to Help입니다. 벌써 호흡기네요. 이번 주제는 기침입니다. 이번에는 감별 진단을 위해 조금 특별한 그림을 그려볼 건데요. 뭘 그리는 걸까요? 바로 3과 8입니다. 그리고 그 둘을 연결해 줄 거예요. 기침은 급성, 아급성, 만성으로 나뉘는데요. 그 기준이 3주와 8주이기 때문에 이렇게 그려보았습니다. 먼저 급성 기침의 원인에는 상기도 감염과 폐렴 있고요. 아급성 기침에 감염 후 기침이 있습니다. 급성 원인 중에서 유해증기, 이물흡인도 있을 수 있어요. 위에 세 가지는 외부 물질에 의한 것이고 아래 세 가지는 세균과 바이러스에 의한 것이기 때문에 이렇게 구분해서 모아서 써주었습니다. 다음으로 만성 기침의 원인으로는 후비루가 있을 수 있어요. 또 폐암과 결핵과 COPD, 천식이 있을 수 있습니다. 폐암과 결핵은 체중 감소를 특징으로 하고 COPD와 천식은 obstructive disease라는 점에 기인해 묶어서 써주었습니다. 마지막으로 기관지 확장증이 만성 기침의 원인이 됩니다. 그리고 기침 원인 세 가지가 더 있습니다. 383으로 외우면 된답니다. 이번엔 그림으로 먼저 그려보았는데요. GERD, ACE 이니비터. 마지막으로 신부전이 있을 수도 있습니다. 특별히 물어봐야 할 것 더 챙겨보자면 GERD는 속쓰림, ACE 이니비터는 심장약 먹는지, 신부전은 누웠을 때 기침 심해지는지 물어보면 됩니다. 그리고 기침하는 환자가 오면 가래 동반 여부 꼭 물어보아야 하는데요. 가래의 색, 냄새, 물기, 양, 피 여부를 확인해야 합니다. 색은 하얀색인지 누런색인지, 냄새는 나는지, 끈적임의 정도는 어떤지, 양은 소주 몇 잔 정도의 양인지, 마지막으로 피가 섞여 있는지 물어보면 되겠습니다. 체중 감소가 최근 있었는지도 같이 물어봐야겠죠? 신체 진찰 정리해 볼게요. 호흡기니까 당연히 폐 시총 타척 해야 하고요. 호흡기 신체 진찰하면서 같이 심은청진 들어볼 수 있겠습니다. 신부전 의심될 때요. 후비루 확인을 위해 입을 통해 코가 뒤로 넘어가는지 확인하고요. 암이 의심되면 경부 림프절 촉진 필요하겠고 COPD 의심 시 곤봉지와 청색증 확인해 볼 수 있겠습니다. 이상 끝입니다. 보고만 계시지 마시고 꼭 한 번씩 따라 그려보세요. 놀랍게도 머릿속에 콕콕 박히시는 경험을 할 겁니다. 다음 주제는 콧물, 코막힘입니다. 꾸준히 영상 올려보겠습니다. 여기까지 그림으로 시작하는 CPX Nice to Help이었습니다.